제가 개인적으로 데뷔하신 지 정확하게 며칠 정도 되셨는지 궁금해서 그런데 한번 여쭤봐도 괜찮을까요? 저희 투모로우바이투게더는 오늘을 기준으로 173일에서 거의 5개월 정도 됩니다. 정말 113일이요. 오늘 드레스 코드는 어떤 또 컨셉으로 드레스 코드를 맞춰오신 네. 건지 설명 좀 부탁드리겠습니다. 네, 오늘 드레스 코드는 블랙 앤 화이트의 타이로 포인트를 줬고요. 블루카펫을 위해서 특별히 준비했으니까 예쁘게 봐주셨으면 감사하겠습니다. 혹시 방탄소년단 선배님들이 해준 조언이 따로 있을까요? 네, 저희 방탄소년단 선배님들께서는 저희가 데뷔 전부터 팀의 중요성을 항상 강조해 주셨고 저희도 항상 마음에 갖고 열심히 활동하고 있습니다. 네. 또 멋진 선배님들이 우리 후배들 챙기는 마음까지 너무 예쁜 것 같네요. 자, 우리 투모로우바이투게더도 앞으로도 열심히 활동해서 멋진 활약 부탁드리겠습니다. 네, 인사드리겠습니다. 인사드리겠습니다. 고맙습니다. 감사드리겠습니다. 원, 드림! 지금까지 투모로우바이